ఆర్ఎస్కే ఫౌండేషన్ సేవా స్ఫూర్తి దాయకమని తెలంగాణ రాష్ట్ర సాధు పరిషత్ అధ్యక్షులు శంకర్ స్వామీజీ అన్నారు. వికారాబాద్ జిల్లా బషీరాబాద్ మండలంలోని దామర్చేరి గ్రామంలోని ప్రభుత్వ పాఠశాలలో వంటశాల ఏర్పాటుకు చేయూతను అందించింది. సోమవారం 77వ గణతంత్ర దినోత్సవం సందర్భంగా ఆర్ఎస్కే ఫౌండేషన్ చైర్మన్ డాక్టర్ రొంపల్లి సంతోష్ కుమార్ గుప్తా చేతుల మీదుగా వంటశాల గదిని శంకర్ స్వామీజీ వారి ఆధ్వర్యంలో ప్రారంభించారు. అదేవిధంగా పాఠశాలలో విద్యార్థులకు నిర్వహించిన ఆట పోటీల విజేతలకు నృత్య ప్రదర్శనలతో ఆకట్టుకున్న విద్యార్థులకు బహుమతులు అందజేశారు. ఈ సందర్భంగా ఫౌండేషన్ చైర్మన్ డాక్టర్ రొంపల్లి సంతోష్ కుమార్ మాట్లాడుతూ శంకర స్వామీజీ ఆదేశాల మేరకు దామర్చేరు గ్రామంలో గణతంత్ర దినోత్సవం సందర్భంగా ప్రభుత్వ పాఠశాలలో వంటశాలలో గదిని ఏర్పాటు చేయడం సంతోషంగా ఉందని అన్నారు.